ำลังขึ้นใหม่ค่ะ สองดอกเด้ ขึ้นใหม่ อยู่เป็นเตียน เอาออกก่อนจ้ะ เตียนเนี่ย ดอกแล้วเห็นก่อน เอาก่อนค่ะพี่น้อง เขามาก็เห็นจริง เขามาก็บ่ทันเห็นจริง นี่พี่น้อง ใหญ่เติบเด้อพี่น้องเด้อนี่ ค่ะ เก็บเบิ่ง หม่องเก่า เดี๋ยวมันเป็นสั้นๆ เด้อพี่น้องเด้อนี่ บัวพอข้าวเพิ่นก็ขึ้นใหม่ค่ะ ของดีผู้ดำเนินช่องถ่ายคลิปสั้นเป็นสั้นๆ เด้อนี่ พุ้นแม่ดอกน้อยเทิงๆ พุ้น เอาดอกใหญ่ เอาดอกได้เพิ่นโผล่ก่อน เอาก่อนค่ะพี่น้อง เพิ่นมาเห็นมันก็สิมาตามฮอยเฮาคือเก่านี่ล่ะ นี่ จงไว้นี่ นี่จ้ะพี่น้อง โอ้ มาพ้อตอนเกิดใหม่เลยบาดนี่ อ๋อ ก็เห็นอยู่ ข่อยยังว่าจะบ่เห็นได้จังได๋ กูบ่ได้แนมมาถือเลย มีสองดอก มีดอกหนึ่ง เนี่ย โอ้ย โอ้ย ไปอยู่จังได๋ล่ะบาดนี้ โอ้ย เอายากให้เลยพี่น้อง โอ้ย ไปอยู่นิ่ง ฮากไม้จังได๋เด้ ทำกันอยู่ปะ พุ้นในแม่ดอกบักใหญ่หนึ่ง ใช่เหรอ พุ้น โอ้ย ไปเบิ่งแนวใด ใช่อยู่ค่ะ นี่ อุ้ย พุ้นสองดอกพุ้น บ่เห็นมันมืด ข้อยก็บ่เห็นคือกันดอกนี่นี่ เอ้า บาดนี้เฮามาเห็นตอนกำลังเกิดเด้อบาดพี่น้อง อันนี้มาบ่ให้กูเสียเนี่ย ไปเคลียร์มันทำไม กูได้เห็ดเผิ้งเขา ก็เห็ดเผิ้งเหลืองดอกหนึ่ง เห็ดเผิ้งขาลายดอกหนึ่ง เอาเลย แล้วก็หาเห็ดเผิ้ง สวยๆ เลยจ้า นี่ไง โอ้ย บ่เห็นพออยู่ตั้งสิ งบ เอาใหม่นี่เหมือนเมื่อวาน ก็คือข้าวนี่ อลังการงานสร้าง เห็นแก่อะไรเหรอ โอ้ย นี่ ยับมาพอ ดอกใหญ่กว่าหมู่คือมื้อนี้พี่น้อง นี่ เก็บตัวนี้นำหิมน้ำมาเรื่อยๆ เลยนี่พี่น้อง ไปเรื่อยๆ เลย เพิ่นก็เกิดมาเลยค่ะ เอาดอกใหญ่ก่อนพี่น้อง นี่ละ ตั้งบ้านผู้ดำเนินช่อง คือบ่แม่นป่าใหญ่เด้อพี่น้องเด้อ เก็บนำริมพับ หิมห้วยค่ะพี่น้องจ๋า นี่ โอ้ย ดอกบักใหญ่นี่ ม่วนนี่ บ่ได้ถ่ายเด้อพี่น้องเด้อ มันลุยน้ำ ยันโทรศัพท์ตกจ้า พี่น้อง นี่ บาทสุดท้ายพี่น้อง นี่ เห็ดเผิ้ง ตามเลยพี่น้อง เห็ดเผิ้งดำ เอ้ย เฮามา บาดนี้มาพ้อหม่องตอนมันเกิดใหม่ๆ เด้อพี่น้องเด้อ บาดนี้ เห็ดตับเต่าก็ว่า เห็ดหยังก่อ เฒ่ายาว่าเห็ดตับเต่าก็ว่าไปจ้า เห็ดตับเต่า เห็ดเผิ้งตาม เห็ดเผิ้งดำ เห็ดนั่นล่ะจ้าพี่น้องจ้า นี่เฮาก็เก็บมาเรื่อยๆ หม่องแรกๆ เฮาเก็บได้หลายเติบค่ะพี่น้อง เพราะว่าเป็นหม่องเก่าที่เฮาเก็บเป็นสั้นๆ นะ เฮาสิมาเก็บอีกจักสองสามมื้อก็สิได้เห็นกันเรื่อยๆ ค่ะพี่น้อง มื้อนี้เป็นมื้อแรกเด้อ เพิ่นกำลังเกิดค่ะ ดอกน้อย ดอกใหญ่ก็บ่ใหญ่ทันหลายนี่ ดอกนี้คือใหญ่สุดอ่ะพี่น้อง นี่เอามานี่ นี่ส่ำนี่ก็สองมื้อแล้วจังสิใหญ่นี่ ตั้งแต่เพิ่นเกิดได้สองมื้อแล้วพี่น้อง บ่ได้แม่นมื้อนี้ เดี๋ยว จ้า คลิปนี้ก็ฝากไว้ส่ำนี้ก่อนเด้อพี่น้องเด้อ คลิปหน้าไปไสกันอีก มารับชมนำกันจ้าพี่น้องจ้า จ้า โอ้ นี่ หลายเติบเลยค่ะพี่น้อง จ้า สวยๆ เลย ตุ้มๆ